তুই একবার আছাও তো আমার কিতা করতে এটা মনে হয়। তুই কইতে খালি আছাও। তুই আছাও। নাই রে কন্যাই। কিতা সুন্দর মাজন সাব। সুরমা উঠু বেটারে। জি, জি। ওই সুরমা লইতে আপনে নৌকা ভরি ভরি মাছ, ডুঙ্গা ভরি মাছ, লাখ লাখ টাকা কামাই করতা। আমার আমি গুষ্টির মাথা নাই, মাজন সাব। আমার গুষ্টির মাথা খালি আমি আছি। রাখ তোর বাদে মাত। কনাই রে। কউক্কা মাজন সাব। আমার বাগানো এত সুন্দর ফুল, আর আমি আবার গরান লাইলাম না। আস্তে আস্তে লাইলাম মাজন সাব। তুমি কেন? তুমি আর আমরা কাছে চল। হুনলায়নি মাজন সাব? হুনলায়নি? ইগিয়ে মনে হয় জানবেন না কেন? আপনারই দিল। ইয়া আল্লাহ, মাজন সাব নি? চউখে কিতা মালুম অয় না নি বেটা? আমি আপনারে খেয়াল করছি না, মাজন সাব। খেয়াল করছত না? হাগাতে সওয়াত আসলে নি? জি অয়, মেঘে আসমান একেবারে খাবার ইনশাআল্লাহ হানাই দিয়ে গেছে। তুমি মিয়া বাপ চিনো না। মাজন সাবরে বুবা আমার চুল কত করি তাহলে? আমি দেখতে হইতাম। কিন্তু আমার মাজন সাবর। নাই, তুই কিতা মাত্র হুঁশিয়ার হতে বেটা? মাজন সাব, আমি কোনো কুত্তা পুত্তা উল্টা হই না। আমার মাথা পাকনা তুই কই দেখলে বেটা? এই, আমি কিতা বুড়া অই গেছি নি রে? আমি কিতা বুড়া অই গেছি নি রে? মাজন সাব, আপনারে কোন, আপনারে বুড়া কয় কোন হারামজাদায়? মাইলে মাথার বাড়িত সরা, এর লাগি আপনার এগুর দুগুর চুল পাকছে। মাজন সাব, বাড়ি যাও ভাবি। কেন রে? আসমানে মতলব ভালা নায়, তুফান আইতে পারে। তুফানর উসিলা দেখাইয়া আমার বান্দর মারা চলে বাইক কইলাম। মাজন সাব, বান্দর মারা আরো জবরদস্ত করা লাগে। আরে রে! বান্দর মাকে দিবার লাগি। ওটা লোক উঠছে। উঠতে পারতা, চল্লা ওরা বসে ওরা। ওটা দিছে, সে কোন সময় বাপ পাইবা? ওটা দিছে, আর নাই, আর তারপর ওটা দিছে, আর আরে জানোয়ার কুত্তা হইছে নি রে? আমার বান্দর কে কুত্তা রাখতো? সইছে মাতলা, সইছে। তারে মানে আসলে সুলেমান। তারে তো আমি বহুত আগে সুররাঙ্গর মুড়োয়ারা দিছি বেটারে। কিন্তু সুররাঙ্গর মুড়োয়ারা তার মানে এমন একবার মুক্তিযোদ্ধা ছিল। দেখা করিয়া পাচ্ছি না। দেখছত নি? তোর লেঙ্গুর বাবা বলে দিলাম, কত বের কত দৌড়তে। কি হয় মাজন সাব, কি হয়? দরকার হইলে সুরুজ ডুবানি লাগবো। সুরুজ কিলা ডুবাইতে মাজন সাব? এ তো এমনি ডুবায়। এই, কেমনে বেটা রে? ইকে তো একবার বলি, সুরমা, তেলে বয় একেবারে ডুবে গেছে। এ তুই, তুই ফাঁকি। হ্যাঁ, এ কি হইলো মাজন সাব? ও সুরুজ ডুবানি লাগবো। আর তার বাদে আমার সোনার মতো মালিশ কিনা। আর সুরমার লগে তো বেড়াছেড়া আছে। আমি এখন যাইলাম কি মাজন সাব? এই, তুই আমাকে শুনতে নিবি তবে। অন্য খাই খাই আবার ও কথা বলে দিবে। ওখানে না হইলে ওরা তো শুনতাম। কারণ এটা আমার লাগি, ও সুবান ডাক্তার। যা, যা, বাড়ি দেখি। যা, যা, বাড়ি দেখি। বলাই রে। ও মাজন সাব। ও সুবান এগুর সামনে যে বেটা এটা মারলাম রে। কোনো বেড়াছেড়া হইতো না মাজন সাব। ইটা মূর্খ লাগলা। আপনার আমার টুকরো। ইটা এবার টের পাইছেন না। ইটা জাতর মূর্খ বুঝাইনি মাজন সাব। নিমো হারামি করার মতন বুদ্ধি বাদ তার মাথাত নাই। তুমি তো মিয়া তোমার জাতর বাস কান্দায়ও। ও কথা কইলে দিবা, জাতর বাস কান্দায় ওঠানে। এ, দেখলাই নি রে, যার লাগি করি চুরি, এই বাস চুর। না বা কোনাই মিয়া, তোমার আমি লাগান মনে করি না বা। তুমি নিজে জানো হইও, জাতর লগে যে বেইমানি করতায়, ই লাগান করে দেবো।